생태수. 아이고 나뭇가지들. 한 마리, 두 마리, 세 마리. 완전 오 분위기. 뭐? 뭐야? 우와. 나 미쳤다. 우와. 이거 갈 때 진짜 환장하거든. 아 제주도에 갈 데가 있었어? 아 미친. 물이 막 깨끗하진 않은데 되게 반짝거려. 아 좋다. 아. 까마귀 소리마저 듣기 좋은 이곳 참꽃나무숲. 이렇게 찍으니까 이렇게 또 나무 비친 게 너무 예쁘다. 어디? 여기 왼쪽에. 찍으면 더 보여. 뭐야? 맞지 맞지? 아 씨. 아 자기만 찍고 해. 아 이거 좀. 이렇게 찍는 게 예쁘다. 아래로. 하우스. 연은혜. 그니까. 미쳤다. 지옥에서 온 비빔밥 같은데? 거의 그 뭐냐 그거 좀 녹았다. 노래방에